വിട്ട് ദൂരമായിരിക്കുന്നത് കൂടെ ശരി സേഫായിട്ടാവുന്ന ഇരിക്കുന്നത് வீட்டெல்லாம் சொல்லிச்சு வீடு தேடி வந்திருக்கு வராம பின்ன நீ உயிர்டி ஹலோ ஹலோ என்னடி சொல்லு ഞാൻ നിറയെ പഴയ പടത്തിലെല്ലാം പാത്തിருக்கு இந்த ஆர்மி ஆளுங்கெல்லாம் பார்டர்ல எங்கேயோ இருந்துட்டு அவரோட வைஃபில் அவரோட போட்டோ பர்சில் வச்சுட்டு பார்த்துட்டே இருக்கும் அந்த மாதிரி ഞാൻ എന്നോട് പഴയ പാസ്പോർട്ട് സൈസ് ഫോട്ടോ ഒന്ന് തേടി എടുത്തിട്ട് വന്നിருக்கு അത് ഞാൻ അവൻകിட்ட തരேன் നീ അത് ഉന്നോട് പർസിൽ സേഫാ വെച്ചുക്കുമോ வச்சுக்க கூட ഈ കടലൊക്കും